052 000 636 ถึง 7 อาตมาภาพ สาธุเจ้าบุญตัน ปริสุทธโธ หรือพระครูอาทรวิสุทธิคุณ วัดหนองตองหางดง จังหวัดเจียงใหม่ นำรายการนี้ปะโยมเป๋นประจ๋ำทุกวันนะ ในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ทุกครั้งเฮาจะมีก๋านปู๋จาพระรัตนตรัย แล้วก็สวดพุทธมนต์ แล้วก็จะได้หื้อธรรมะแก่ญาติแก่โยม เอาละ ต่อไปก็เพื่อบ่เสียเวลาเนาะ เอามาไหว้พระสวดมนต์กั๋น ณ บัดนี้ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโป สะกุณัสสะ สัตโถ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโป สะกุณัสสะ สัตโถ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ อัตถิ อุณัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา หิตัตถายะ ตัง ตัง ตวัง กัณหิ เทวะเต ปะริวัชเช ราชะทันเต อะมะนุสเสหิ ปะวะเก พะยัคเข นาเก วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ทะเป โต กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุสสะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง เจนทิตัง ปูชัง ธาระณัง วาจะนัง คะรุง ปะริตตัง เทสะนัง สุตวา ตัสสะ อายุ ภะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทอุณัสสวิจัย และยันทุน บทสาธยายมนต์อันศักดิ์สิทธิ์เหล่านี้ จงมาปกป้องคุ้มครองรักษา แม่นว่าตนข้าพเจ้าและญาติโยม หญิงจายตังหลาย ได้ตะลงโรคาเปียธิ อันหนักอันร้าย หมอยุกหมอยา กิ๋นยาบ่หาย ขอพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ มนต์คาถาต่างๆ จงก๋ำจัด หื้อโรคภัยไข้เจ็บอย่างหนักอย่างร้าย อันตรธานหาย มีใจ๋มีก๋ายอันแข็งแรง แม่นว่าเดินตางไปเหนือใต้ตกออก ขอแคล้วคลาดจากภัยพิบัติอันตราย ไปก็หื้อมีโจคมีชัย กลับมามีชัยมีโจค อยู่ปราศจากโรคาภัยตังหลาย มีสติและปัญญาบ่ตั้งตั๋วตนอยู่ในความประมาท แม่นว่าต้านตังหลายก๊าขายก็หื้อได้กำรงกำไร คิมาก๊าขึ้น ทำก๋านทำงานหื้อจ๋ำเริญในหน้าตี้ตำแหน่ง ยิ่งๆ ขึ้นไป อายุ วรรณะ สุขะ พละ จงบังเกิดมีแก่ทุกท่านเทอญ กรมอุตุได้ประกาศบอกตักเตือน ทุกสิ่งทุกอย่างนั้นมันบ่แน่ ระยะนี้มีร้อนมีหนาว เจ๊าต๋อนสายอากาศเย็น ตกก๋างวันอากาศอบอ้าวร้อน ตกมาค่ำมาคืนอากาศก็ปอดี ไม่ร้อนไม่หนาว เรื่องฟ้าเรื่องฝนบ่ควรดีประมาท มันบ่แน่ น้ำอาจจะท่วม เป๋นสิ่งตี้บ่คาดเถิงก็ได้ นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง เราทุกคนนั้นทั้งโยมและอาตมา โจคดี บุญมี อายุผ่านมาอีกหนึ่งวัน ก็ขอหื้อได้อยู่ต่อไป เพื่อก๊ำจูบวรพุทธศาสนา ตะวานี้ทุ่มกว่า เดินตางไปวัดโรงงัว ตำบลแม่ก๊า สันป่าตอง ไปแสดงธรรมะ ในงานศพของครูบาอุ่น ซึ่งหลวงปู่ท่านมีอายุได้ 17 ปี๋ พรรษานั้น 71 พรรษา ได้เถิงแก่มรณภาพ คืนแล้วฮับนิมนต์จากเจ้าภาพไปเทศน์ ก็มีหลายต้าน มีหลายคนตี้เป๋นเจ้าภาพคืนตี้ผ่านมา มีตึงคนกรุงเทพ มีตึงคนบ้านเฮา ต่างก็เป๋นเจ้าภาพกั๋นมากมายก่ายก๋อง ต้องขออนุโมทนาต่อเจ้าภาพ และญาติโยมตี้อกตั้งใจ๋ฟังธรรมะ ปูชาจะปูชนียานัง ก๋านบูชาสิ่งตี้ควรบูชา เอตัมมังคลมุตตมัง เป๋นมงคลอย่างยิ่ง ก็เวลาประมาณ 2 ทุ่มป๋ายแก่ๆ อาตมาก็จบ แล้วก็เดินตางกลับมาพักผ่อนจ๋นเถิงปัจจุบัน วันนี้ปะกั๋นตี้วัดต้าจ๋ำปี๋เน่อ วัดต้าจ๋ำปี๋ กิ๋นข้าวงายแล้ว ในงานทำบุญ อุทิศส่วนกุศลหื้อแก่ครูบาเจ้าหม่อนดวงดี ซึ่งครูบาแก่น สาธุเจ้าต้านพระครูนั้น พร้อมลูกศิษย์ลูกโยมจัดก๋านกระทำบุญ ก๋านไปหาหลวงปู่เป๋นประจ๋ำ ในต๋อนกิ๋นข้าวงายวันนี้ เมื่อคืนปะกั๋นตี้บ้านหนองบัวแซม ในตำบลหนองตองเน่อ ประมาณ 2 ทุ่ม 30 ก๋านเผยแผ่ธรรมะนั้น ก็นับว่าเป๋นบุญเป๋นกุศลอันยิ่งใหญ่ ตี้อาตมาภาพได้ปฏิบัติมาตลอด เป๋น 50-60 ปี๋ แต่ทุกสิ่งทุกอย่างนั้นญาติโยม บ่ใจ้เพียงแต่เผยแผ่และฟังอย่างเดียว ต้องนำเอาธรรมะ นำเอาศีลสิกขาบทเป๋นข้อปฏิบัติประจ๋ำชีวิตประจ๋ำวัน เฮาก็จึงจะทำงานเผยแผ่ได้ ญาติโยมก็เช่นเดียวกั๋น เฮาก็จึงมีชีวิตมีความสุขได้ เพราะเรามีศีล เรามีธรรม เฮาเคารพในพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เคารพในพระรัตนตรัย เหมือนทุกครั้งตี้อาตมาภาพจะนำญาติโยมปู๋จาพระรัตนตรัย พระพุทธเจ้านั้น ญาติโยม พระองค์ท่านได้ตรัสรู้ธรรมอันเป็นจริง แล้วนำเอาพระธรรมเหล่านั้นมาเตสน์เตสนาแก่มนุษย์ แก่เหล่าเทพตังหลายได้รับฟังกั๋น ฉะนั้นถ้าบ่มีพระพุทธองค์แล้ว เฮาทุกคนไม่ว่าโยมและอาตมา ก็คงบ่ฮู้ว่าอันไหนเป๋นบุญ อันไหนเป๋นบาป ตางสู่สวรรค์ ตางไปลงนรก ตางเถิงเมืองนิพพาน ตางเกิดในโลกมนุษย์ ต้องปฏิบัติอย่างใด ถ้ามีพระธรรมคำสอนของพระพุทธเจ้า เฮาก็บ่สามารถตี้จะฮู้ได้ว่าอันไหนดี อันไหนชั่ว ดังตี้กล่าว ฉะนั้นพระองค์มีเมตตาธรรม กรุณาธรรม ต่อมนุษย์ตังหลายในโลกนี้ จึงได้นำธรรมะมาประกาศมาบอกหมู่เฮาฮู้ แต่ก๋านเคารพพระพุทธองค์นั้นบ่ได้เป๋นเพียงแต่ว่า เอาหนังสือพระธรรม คัมภีร์พระธรรม และฟังพระธรรมคำสอน ศึกษาพระธรรม บ่ได้นำปฏิบัติอย่างนั้นก็ได้ชื่อว่ายังไม่เคารพที่แท้จริง ก๋านเคารพนั้นต้องนำมาปฏิบัติ ต๋ามธรรมะคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ในพระธรรมคือคำสอนนั้น สอนทุกระดับ มีพระธรรมหลายข้อ หลายบท หลายวรรค หลายต๋อน ตี้ได้สอนในก๋านเลี้ยงชีพ เป๋นต้นว่าหลักธรรมในอิทธิบาทสี่ ธรรมะตี้ยังหื้อคนประพฤติปฏิบัติประสบผลสำเร็จ มีฉันทะ วิริยะ จิตตะ วิมังสา ฉะนั้นพระธรรมนั้นเฮาจะบูชาบ่ใจ้ว่า เอาไปไว้บนหิ้ง ไว้ในตู้ ไปกราบกระม็อบกระม็อบ โดยบ่ได้อ่าน บ่ได้ศึกษา และประก๋านสำคัญ บ่ได้นำมาปฏิบัติ มันก็ไร้ค่า มันฮู้ แต่มันบ่ฮู้แต๊ เหมือนกับว่าความฮู้ท่วมหัว เอาตั๋วบ่รอด ฉะนั้นญาติโยม ก๋านเคารพในพระธรรม เฮาบ่เหยียบย่ำ แต่เฮาก็นำปฏิบัติ คารวะเคารพในพระสงฆ์ พระสาวก เป๋นรัตนตรัยในตางพุทธศาสนา มีทั้งสมมุติสงฆ์ อริยสงฆ์ ท่านเหล่านี้สมควรตี้จะต้องคารวะเคารพ ต้องเอื้อเฟื้อเอาใจ๋ใส่ดูแลหรือไม่ อาตมาภาพว่าเห็นสมควรอย่างยิ่ง เฮาก็บ่ฮู้ว่าองค์ใดเป๋นอริยสงฆ์ องค์ใดเป๋นสมมุติสงฆ์ ท่านได้เสียสละก๋านเป๋นคฤหัสถ์ เป๋นจาวบ้านเข้ามาบวช อย่างครูบาอุ่นนั่นน่ะ จ๋นอายุ 97 ปี๋ จ๋นได้ต๋ายจากผ้าเหลือง ต๋ายคำผ้าเหลือง ครูบาอาจ๋ารย์สังฆะเจ้าตังหลายตี้อยู่วัดอยู่วา ท่านตังหลาย ท่านอดท่านทน ท่านยังอยู่ได้ ท่านเสียสละ ท่านยังอยู่ได้ ถึงบางครั้ง เฮาตังหลายจะมองว่ามันบ่ควร แต่ท่านก็ยังอยู่ได้ เป๋นผู้นำจิตวิญญาณของญาติของโยม นำญาติโยมไหว้พระสวดมนต์เจริญจิตภาวนา ฉะนั้นพระสงฆ์องค์เจ้าก็เป๋นตี้สมควรเอื้อเฟื้อ เอื้อก๋านคารวะ เอื้อก๋านเคารพ จะเป๋นก๋านกราบก๋านไหว้ ก๋านอัญชลีพนมมือ อ่อนน้อมตังก๋ายตังวาจ๋าและจิตใจ๋ ในยุคปัจจุบันสังคมเฮานี้ ยังมีคนแสดงซึ่งความเคารพนบนอบในพระสงฆ์ หันแล้วก็มีความจื้นอกจื้นใจ๋ ดีอกดีใจ๋ ก๋านศึกษาพระธรรมก็ดี หรือศึกษาในเรื่องของธรรมะ เฮาก็ต้องแสดงความเอื้อเฟื้อเคารพ ในสิ่งตี้เฮาศึกษาโดยบ่ดูหมิ่นดูแควนตั๋วเอง และบ่ดูหมิ่นดูแควนว่าเฮียนไปหยัง ศึกษาไปหยัง บ่หันมันได้ประโยชน์หยังขึ้นมาสักอย่าง บางท่านบางคนนี่ญาติโยม ก็ได้ดิบได้ดีเพราะก๋านศึกษาเล่าเรียน คนบ่ศึกษาเหมือนคนต๋าบอดงมงมซอมซอม บ่ฮู้ว่าตางไหนดี ตางไหนผิด ตางไหนถูก ฉะนั้นเฮาอยู่ได้ จีวิตอยู่ได้ทุกวัน เพราะเฮาได้ศึกษามา เถิงเฮาจะบ่จบสูงเถิงขั้นปริญญาตรีโทเอก จบจั๊นประถม จั๊นหยังก็ต๋าม แต่เฮามีความฮู้ มีความสัตย์นำมาใจ๊ เอื้อเกิดแก่ประโยชน์ส่วนตั๋วเองและส่วนรวม ญาติโยมป้อแม่ปี้น้อง ต้านตังหลาย ก๋านศึกษาเป๋นสิ่งดีมาก ฉะนั้นเฮาจะต้องเอื้อก๋านเอื้อเฟื้อ ในก๋านศึกษานั้น เอื้อบรรลุ มันจะบรรลุผลสัมฤทธิ์ได้นั้น ต้องนำความฮู้ไปประพฤติปฏิบัติต๋าม บ่ว่าศีลธรรม บ่ว่าความฮู้ตางโลกตางธรรม นอกจากนั้นเฮาบ่ควรตี้จะต้องประมาท ความประมาทเป๋นหนตางความต๋าย อย่ามัวหลงละเริง อย่าได้ประมาทในสิ่งนั้นสิ่งนี้ ว่าเคารพมันหยัง พระพุทธ พระธรรม พระสงฆ์นั้นน่ะ มันมีเรื่องมีราวหยัง ก๋านศึกษา ศึกษาพ่อง ศึกษาพ่องก็ได้ ศึกษามาแล้วบ่ฮู้จะไปเยียะหยัง ไปใจ๊หยัง เหมือนญาติโยมบางคนมักจะอู้เสมอว่า บวชมาเยียะหยัง เฮียนมาเยียะหยัง นักธรรมอะ เอาไปเป๋นยาปากใดก็บ่ได้ แต่ตี้จริงญาติโยม เถิงวันเนี้ย ถ้าเฮามัวประมาท บ่เอื้อเฟื้อในพระธรรมในกำสอน เฮาคงจะเป๋นจาใดก็บ่ฮู้ บ่ว่าตุ๊เจ้า ว่าคนบ้าน ว่าญิง ว่าจาย เพศไหนก็ต๋าม ฉะนั้นบ่ดีประมาท และบ่ดีประมาทดูแควนตั๋วเอง ว่าเฮาเกิดมาจาติเนี้ย วาสนาบ่ดี บุญต่ำต้อย ตุ๊กข์ยากจ๋น เลยเป๋นคนหมดอาลัยต๋ายอยาก เอาเข้าเข้ากึ๊ดนัก เป๋นคนสมองฝ่อ ญาติโยมเป๋นคนเศร้าคนซึมไป เพราะเอามัวประมาทตั้งแต่ตั๋วเอง และความรู้ของตั๋วเอง ฉะนั้นอย่าได้ประมาทในชีวิตเป๋นเด็ดขาด อยู่ด้วยกั๋นในสังคมเนี่ย ญาติโยม มันจะต้องคบค้าสมาคม มีก๋านอู้ก๋านจ๋า มีก๋านไปมาหาสู่กั๋น เฮาจะอยู่คนเดียวโดดเดี่ยวบ่ได้ ต้องมีเปื้อนป๊อง มีมิตรสหาย ว่าญิงว่าจาย อยู่เหนือใต้ตกออกไก๋ใก้ ฉะนั้นเฮาจะต้องฮู้จักเข้ากับคน ก๋านปฏิสันถารกับคนนั้น ญาติโยมต้องเลือกดู หื้อคบบัณฑิต บัณฑิตพาไปหาผล ถ้าคบคนพาล พาลไปหาผิด ฉะนั้นต้องเลือกคบเลือกปฏิสันถาร แล้วคนดีนั้นเฮาก็ต้อนฮับ ทั้งก๋าย ทั้งวาจา ทั้งด้านจิตใจ๋ แต่สังคมอยู่ตวยกั๋น บ่ควรดูหมิ่นดูแควนกั๋น บ่ดีประมาทกั๋น เถิงเขาจะบ่ดี จะเป๋นขี้เหล้าขี้ยา ขี้ลักขี้จก เฮาก็บ่คบในสิ่งตี้มันบ่ดี แต่เฮาก็หื้อก๋านเคารพนับถือกั๋น ญาติโยม ก๋านปฏิสันถารเป๋นสิ่งตี้ดี เปิ้นไปมาหาสู่ ก็อู้ก็จ๋า มีความสำคัญต่อเปิ้น ฉะนั้น เฮาอยู่ตวยกั๋น ว่าตุ๊เจ้า ว่าเณร ว่าคฤหัสถ์ จาวบ้าน ว่าญิง ว่าจาย ควรทำก๋านเคารพ คารวะ เอื้อเฟื้อเผื่อแผ่ ซึ่งกั๋นและกั๋นในสังคมนี้ เฮาก็จะอยู่ด้วยความสุข บางครั้งความสุขคนอื่นเป๋นคนหยิบยื่นหื้อ บางครั้งเฮาก็หยิบยื่นหื้อคนอื่น ฉะนั้นมีหลักธรรม เคารพในพระพุทธ พระธรรม พระสงฆ์ ในก๋านศึกษา ในก๋านบ่ประมาท ในก๋านปฏิสันถารเป๋นหน้าตี้ของตั๋วเอง จะต้องทำต่อไป อันนี้ขอฝากไว้กับญาติกับโยมแค่นี้ อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ส่วนมากไม่ได้ฝึกจิต จิตก็จึงเป็นจิตของผู้ไม่รู้ ส่วนมากไม่ได้ฝึกจิต จิตก็จึงเป็นจิตของผู้ไม่รู้ คือไม่รู้ธรรมะ ธรรมะนี่มันเป็นความ